기도가 정답입니다. 기도하면 하나님께서 일하십니다. 우리 목회자들이 먼저 함께 모여서 1월 19일 날 뜨겁게 기도하면 한국 교회에 다시 기도에 불이 붙고 하나님의 놀라운 은혜 역사가 일어날 줄 믿습니다. 함께 기도합시다. 어려운 상황에서 함께 기도해야 합니다. 119 기도 모임에서 만나기 원합니다. 우리가 함께 같이 기도하며 새로운 새해를 시작하기 원합니다. 1월 19일 날 함께 모여서 우리가 먼저 기도하면 좋겠습니다. 19일 날 뵙겠습니다.